ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายการสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาปารมีของครูบาอาจารย์ท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง เอื้อเฟื้อสถานที่ตั้งสถานี ทีมงานบริหารสถานีซึ่งประกอบไปโดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ด็อกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าที่สถานี น้องนัท สถาพร สุธาคำ ช่างเทคนิคของสถานี และน้องดิว อนุพงษ์ ตาจินะ ช่างเทคนิคของสถานีอีกคนหนึ่ง ร่วมโดยช่วยกันทำงาน อยู่เบื้องหลังของการออกอากาศของครูบาอาจารย์ทุกๆ ชั่วโมง ต้องขอขอบคุณบุคคลตี้ได้กล่าวนามไปแล้วทุกท่านทุกคน ศรัทธาญาติโยมตี้อยู่เบื้องหลังก็เป๋นพลังขับเคลื่อนของสถานีอีกส่วนหนึ่ง จ้วยดูแลเรื่องค่าน้ำค่าไฟ ค่าใจ๊จ่ายของสถานีวิทยุวิทยาลัยสงฆ์มาโดยตลอด ก็ต้องขอขอบคุณอนุโมทนาบุญเป๋นอย่างสูงเด้อ อ้าว ศรัทธาญาติโยม ปบปะกั๋นวันนี้ วันตี้ 22 วันศุกร์ตี้ 22 เดือนสิงหา ศักราชพระพุทธาได้ 2568 พระวรรษา ก็ใก้จะสิ้นเดือนแล้วเนาะศรัทธา เถิงวันตี้ 22 แล้ว เดือนสิงหาก็จะผ่านเฮาไปอีกเดือนนึ่ง อ้าว ปบปะกั๋นวันนี้ ก็จะนำศรัทธาญาติโยมไหว้พระสวดมนต์ก่อนตี้จะนำสารธรรมมาสนทนาอู้จ๋าต่อเนื่องกับก๋านสนทนา ก๋านนำสารธรรมมาแบ่งปั๋นในค่ำวันตี้ผ่านมาเนาะ กราบพระก่อนเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ ศรัทธาญาติโยม ได้ไหว้พระสวดมนต์นะ ลำไปบทนึ่งเน่อ ตติยัมปิ พุทธัง เถิงตติยัมปิ สังฆัง สูมาอภัย ลืมวันละอย่างสองอย่างเท่าเต็มทีละ ศรัทธา หลงๆ ลืมๆ สะลืมสะลือละ ก็ปบปะกั๋นวันนี้ อากาศบ้านเฮา โอ้ ฮู้สึกว่าอากาศจะฮ้อนเนาะ ศรัทธา ฝนบ่มี ฝนบ่ตก ตังเจียงใหม่ก็มีฝนตกนะ แต่กี้ได้ฮับข่าวสารนะ เรื่องเกี่ยวกับน้ำท่วมตี้อำเภอฝาง แถวแม่สูนน้อยเนาะ ตางไปแม่สูนน้อย จากตั๋วอำเภอฝาง ออกมาตางแม่สูนน้อยนี่น้ำท่วม ศรัทธา แถวนั้นน่าจะต่ำกว่าทุกตี้เนาะ แล้วก็ฝนตกบริเวณนั้นเยอะ น้ำท่วม ก็ศรัทธาญาติโยมตี้อยู่เมืองฝางเน่อ ฝากความระลึกถึงเนาะ ก็จะติดต๋ามข่าวๆ บ้านเฮานี่บ่มีฝน ตางปู๊นฝนตกหนักขนาดเน่อ เมืองฝางนะ หลายวันมาแล้วเนาะ ได้ยินโยมเปิ้น หันโยมเปิ้นโพสต์มา โอ้ มหานครฝางฝนหลั่วแหมแล้ว อี้นะ แสดงว่าตกหนัก บ้านเฮาบ่ค่อยมีฝน แต่ว่าช่วงแหม 4-5 วันไปตางหน้านี้ ตางกรมอุตุนิยมวิทยาได้คาดก๋ารณ์ว่าจะมีฝนอีกชุดนึ่ง พายุทาคาจินะ ทาจิกิ อี้เลยหยังเนาะ คาจิกิกะ จื้อพายุอะหยังเนาะ จะเข้ามาอีกละนะ แหม 4-5 วัน ซึ่งก็จะ ฮู้สึกว่าจะหนักกว่าครั้งก่อนนี่นะ หนักกว่าพายุวิภา จะพาดผ่านตางเมืองน่านก็ แล้วก็มาตางเมืองแป้ ตางลำปาง ตางเจียงฮาย เจียงใหม่นี่แหมเมาะว่าอั้น ก็ต้องระวังไว้เน่อ ศรัทธาญาติโยม น้ำท่วม น้ำท่วมแต่ละครั้งแต่ละที ก็สร้างความเสียหายในชีวิตและทรัพย์สิน บ่อยๆ ครั้งก็มีคนเสียชีวิตนะ น้ำป่าไหลหลาก ใผอยู่ใก้น้ำก็ระวังตั๋วกั๋นเอาเนาะ อี่ป้ออี่แม่ตังหลาย เอา ปบปะกั๋นนี้ วันนี้นำสาระธรรมมาสนทนา มาอู้จ๋า มาแบ่งปั๋นก่อนตี้จะอู้ข่าวสารงานบุญต่างๆ ต่อไปเนาะ วันก่อนก็ห่ำได้อู้จ๋ากั๋นเรื่องของก๋านหื้อตานนะ ศรัทธา อานิสงส์ตี้ของก๋านหื้อตาน อานิสงส์อื่นๆ นะ สำหรับก๋านหื้อตาน ต่อจากตะวานี้ก็คืออานิสงส์ทำหื้อ นอกจากจะทำ ตะวาเฮาได้อู้กั๋นไปเถิงว่า อานิสงส์ของก๋านหื้อตาน บุคคลตี้หื้อตานนั้นย่อมจะเป๋นตี้ฮักของคนตังหลาย เป๋นสัตบุรุษย่อมจะคบหาบุคคลเช่นนั้นนะ ศรัทธา นี่ก็คืออานิสงส์ส่วนนึ่งเนาะ แล้วก็อีกส่วนนึ่งนะ ศรัทธา เปิ้นบอกว่า อานิสงส์อื่นๆ สำหรับก๋านหื้อตานนั้น ทำหื้อคน ทำหื้อเป๋นผู้ตี้มีทรัพย์มาก เป๋นเศรษฐี เป๋นเศรษฐีนะ ในเรื่องนี้ก็มีตั๋วอย่าง อย่างเช่นเรื่องของนายปุณณะนะ ปุณณะนี่เป๋นลูกจ้างของต้านเศรษฐีสุมาณะเศรษฐี ปุณณะนี่เป๋นคนยากจ๋น ศรัทธา ในช่วงนั้น ตี้เมืองตี้นายปุณณะอยู่นั้นนะ เปิ้นมี เรียกว่างานนักขัตตฤกษ์นะ นักขัตตฤกษ์ก็คงจะประมาณเป๋นปี๋ใหม่ เป๋นสงกรานต์ เป๋นอะหยังของบ้านเฮาเนี่ยเนาะ เป๋นปี๋ใหม่ เป๋นสงกรานต์ เป๋นงานนักขัตตฤกษ์ นายปุณณะนี้นะ ก็เป๋นลูกจ้างเปิ้น ความตี้ตั๋วเองบ่มีทรัพย์อะหยังเนาะ บ่มีทรัพย์อะหยังมากมาย ก็เลยบอกหื้อลูกเมียว่า ถามเมียว่าอยากจะไปแอ่วงานนักขัตตฤกษ์ก่อ เมียก็บอกว่า โอ้ ป้อมัน ฐานะของเฮายากจ๋นอย่างนี้ จะไปแอ่วเปื้ออะหยังเนาะ ไปแอ่วนักขัตตฤกษ์ต้องใจ๊เงินใจ๊ทอง หมู่เฮา ตั๋วเฮา ครอบครัวเฮาเป๋นครอบครัวตี้ยากจ๋น เป๋นคนอนาถา ฮับจ้างอ้างบ่ายเปิ้นกิ๋นไปวันๆ ก็บ่อยากไปละ ป้อมันเองเนาะ ถามลูกสาว ลูกสาวก็บ่อยากไปเหมือนกั๋น บ่อยากไป อยากจะทำงานอยู่ตี้บ้านนะ บ่ฮู้ว่า บ่หันว่ามันจะเป๋นประโยชน์อะหยังนะ ก็คือทุกคนเข้าใจ๋กั๋นนะ ศรัทธา ไปแล้วก็บ่ได้มีความสุขหรอกเนาะ เพราะบ่มีตังค์ไปแอ่วไปม่วนกับเปิ้น เมื่อบ่ได้ไปทำ ไปแอ่วงานนักขัตตฤกษ์ นายปุณณะก็ขอบอกหื้อต้านเศรษฐีว่า วันนี้ผมก็ยังทำงานปกติเน่อต้านเศรษฐี ผมและครอบครัวบ่ได้ไปแอ่วงานนักขัตตฤกษ์กับเขา ก็ขอไปเบิกเอาควายนะ เอาวัว เอาวัว เอาวัวไปไถนา เอางัวไปไถนา ระหว่างตี้เอางัวไปไถนาอยู่ในทุ่งนาอยู่นั้นเนาะ ก็ได้หันพระเถระเจ้านะ จื้อว่าพระสารีบุตรเถระเจ้า ได้เดินทางมาตางนั้น ศรัทธา นายปุณณะหันอย่างนั้นก็เกิดความคิดว่า โอ้ วันนี้เฮาทำไถนาอยู่ ได้หันพระคุณเจ้าซึ่งเป๋นต๋นบุญ เปิ้นออกจากนิโรธสมาบัติมาลอ โอ้ หันต๋นบุญมา จ๋ำได้ว่าเป๋นพระสารีบุตรเถระเจ้า ก็ได้เข้าไปหาเปิ้น ศรัทธา ได้นำน้ำดื่ม ได้ไปตักน้ำมาหื้อต้าน ล้างหน้าล้างต๋า ไปหาไม้สีฟันมาหื้อเนาะ ไปสมัยโบราณเปิ้นใจ๊ไม้ข่อยไม้อะหยังเป๋นไม้สีฟัน ไปทำไม้สีฟันมาหื้อต้านอาจ๋ารย์พระมหาเถระเจ้าสารีบุตร ได้ดูแลเปิ้น หลังจากนั้นนะ พระเถระเจ้าก็ได้มุ่งหน้าเข้าไปสู่หมู่บ้านเพื่อจะไปบิณฑบาต ศรัทธา ระหว่างตางได้ไปปบกับนางผู้เป๋นภรรยาของ นายปุณณะนี่ก่ะเนาะ ได้ไปปบปะ เอา ภรรยาของนายปุณณะก็บอกว่า โอ้ ต๋อนตี้เฮามีอาหาร บางครั้งบางที บ่มี บ่ได้ปบพระคุณเจ้าเปิ้น บางครั้งบางทีนะ ได้ปบพระคุณเจ้า แต่บ่มีอาหาร นี่ศรัทธา มันบ่ลงตั๋วสักเตื้อ แต่วันนี้เป๋นบุญวาสนาของเฮาแล้ว พระคุณเจ้าต๋นบุญมาอยู่เบื้องหน้านี้ อาหารเฮาก็มีอยู่ วันนี้เฮาจะถวายอาหารนี้หื้อกับพระคุณเจ้าเนาะ แม้ว่าจะถูกสามีดุด่า ว่ากล่าวทุบตี๋ก็ต๋าม เฮายินยอมสละชีวิตของเฮานะ เรื่องของเรื่องก็คืออาหารตี้ถวายพระสารีบุตรเถระเจ้านั้น คืออาหารตี้นางจะนำไปถวายแก่นายปุณณะ เอาไปมอบ เอาไปส่งหื้อนายปุณณะผู้สามีซึ่งก่ำลังไถนาอยู่ ศรัทธา ตั้งใจ๋ ทุกวันน่ะนะ เวลาสามีไปไถนา นางก็จะทำหุงหาอาหารตี้บ้าน ทำกับข้าวกับป๋าเสร็จแล้วก็จะเอาไปส่ง ก็จับพอดีตี้เปิ้นพักผ่อนเนาะ มาพักผ่อน พักผ่อนกิ๋นข้าวกิ๋นป๋าก่อนตี้จะทำนาต่อไป นางก็ปฏิบัติอย่างนี้ทุกวันนะ แต่ทุกวันตี้เดินทางบ่เกยหันพระเถระ บางวันหันพระเถระ แต่ว่าบ่มีอาหารถวาย แต่วันนี้พร้อมเลย อาหารก็มี พระเถระเจ้าก็เจอ นางจึงได้นำอาหารตี้จะไปส่งสามีนายปุณณะนั้น ถวายใส่บาตรพระเถระหมดนะ ศรัทธา นางก็นิมนต์พระเถระเจ้าว่า โอ้ กราบนิมนต์พระเถระเจ้าได้รับบิณฑบาตของหม่อมฉันของข้าเจ้าด้วยเถิด อาหารตังหลายนี้อาจจะบ่ประณีตเหมือนอาหารอยู่ใน ฮวนในเวียง ในเมืองต่างๆ แต่ว่าเป๋นอาหารตี้ผู้ข้าตังหลายปอจะหุงหาได้ ขอพระคุณเจ้าได้เมตตาฮับอาหารของข้าพเจ้าด้วยเถิด ว่าอาหารบิณฑบาต ก็ได้ยกอาหารตังนั้นนะ ขึ้นไปใส่บาตร ซึ่งเกลี่ยอาหารลงไปเนี่ย เสียข้าวเกลี่ยอาหารลงไปในบาตร พอเหลือเกิ่งนึ่ง พระเถระก็จะปิดบาตร ศรัทธา นางก็บอกว่า โอ้ ขอพระเถระได้โปรดเมตตาสงเคราะห์ลูก สงเคราะห์ข้าเจ้านี้ ทั้งในภพนี้และภพหน้าด้วยเถิดเนาะ อย่าสงเคราะห์ข้าพเจ้าแต่ในภพนี้เลย ขอได้เมตตาสงเคราะห์ในภพหน้าด้วยเถิด ความหมายของนางก็คือขอหื้อพระเถระนี้ได้รับอาหารบิณฑบาตทั้งหมดนั้นเลย บ่ต้องเหลือไว้เนาะ ข้าพเจ้า จริงๆ แล้วพระเถระก็ฮู้ว่า พระสารีบุตรก็ฮู้ว่านางจะเอาอาหารนั้นไปมอบหื้อกับนายปุณณะผู้สามี จึงทำท่าจะปิดบาตร แต่นางขอร้องว่าอย่าได้ปิดเลยนะ นางประสงค์ตี้จะถวายทั้งหมดนะ มันจะได้พอดีกับก๋านฉันครั้งนึ่งของพระเถระเจ้า พระเถระก็จ๋ำยอมเนาะ ได้เปิดบาตรหื้อนางได้เกลี่ยข้าวลงไปในบาตรทั้งหมด แล้วก็ได้อนุโมทนาว่าขอความปรารถนาของน้องหญิง จงสำเร็จทุกอย่างทุกประก๋าน ยังตี้มุ่งมาดปรารถนาดังตี้ตั้งใจ๋ไว้ ขอบุญ ขอความเป๋นผู้มีทรัพย์จงเกิดขึ้นแก่เธอ ว่าอั้นเนาะ ศรัทธา แล้วพระเถระเจ้าก็หลีกไป เพื่อจะไปฉันอาหารตี้ใดตี้นึ่ง นางพรหมณี นางภรรยาของนายปุณณะก็กลับไปตี้บ้าน ศรัทธา กลับไปตี้บ้านเพื่อจะไปประกอบอาหาร ไปปรุงอาหารอีกครั้งนึ่ง ก็ไปก่อไฟติดไฟนะ เอาข้าวมาหุงแหมรอบนึ่ง ไปเซาะกับข้าวกับป๋ามาทำอาหารอีกรอบนึ่ง ลูกสาวก็ถามว่า โห อี่แม่ ไปส่งข้าวอี่ป้อกำเดียวปิ๊กมาแล้วอย่างใดนี่ ไปต้าวเหียกา ไปคว่ำเหียกา อาหารจึงได้มาทำใหม่ ภรรยาก็เล่าหื้อลูกสาวฟัง ลูกสาวพอได้ฟังอย่างนั้นก็อนุโมทนา ศรัทธา สาธุ สาธุ เป๋นบุญแล้วแม่ บุญของเฮา บุญของครอบครัวเฮาแล้ว ตี้แม่ได้ไปปะพระเถระสารีบุตรเจ้า ข้าเจ้าก็อยากจะใส่บาตรเปิ้นสักครั้ง แต่ก็บ่เกยมีโอกาสได้ปบปะอย่างนี้ เอ้า วันนี้แม่เป๋นบุญของเฮาแล้ว เป๋นบุญของเฮาแล้ว ก็ดีใจ๋ตวย แม่ก็จ้วยแม่หุงหาข้าวป๋า เสร็จเรียบร้อย นางก็เอาไปส่งหื้อนายปุณณะ ขณะนั้นนายปุณณะก็นั่งรอนางผู้ภรรยาอยู่ เอ๊ะ วันนี้สีมาขวายผิดปกติอย่างใดฮะ ก็นั่งรออยู่ตังนั้น บ่ได้เดือดร้อนหยัง เพราะวันเจ๊านี้ได้ทำบุญ ได้ทำบุญกับพระเถระ ได้ถวายน้ำดื่ม น้ำล้างหน้าล้างต๋า และถวายไม้สีฟันหื้อกับพระเถระเจ้าตวย นางผู้ภรรยาเมื่อไปเถิงยังลานนาในตี้พักของนายปุณณะนั้น ก็ขอโต้ษก่อน โอ้ ปี้พลั้งโขดพลั้งเกลียดเต๊อะเน่อ ข้าเจ้ามาจ๊าไปหน่อยด้วยเหตุผลอย่างนี้นะ ก็เล่าเรื่องราวหื้อฟังว่า โอ้ เฮาจะโขดเธอได้อย่างใด เฮามีแต่จะยินดีและก็อนุโมทนาบุญ ในบุญตี้เธอได้กระทำเพื่อครอบครัวของเฮาครั้งนี้ ฉันเองก็มีโอกาสได้ทำบุญกับพระเถระ พระสารีบุตรเถระเจ้า ก็เล่าหื้อนางพราหมณ์ นางผู้ภรรยาฟัง ต่างคนต่างอนุโมทนากั๋น เตกับข้าวออกมาเนาะ หื้อผู้เป๋นสามีได้กิ๋นเนี่ย ศรัทธา สามีก็กิ๋นข้าวกิ๋นปลาเป๋นตี้เรียบร้อยเนาะ อิ่มหนำสำราญดีแล้ว ภรรยาก็กิ๋นส่วนตี้เหลือนะ ตี้สามีกิ๋นเหลือไว้หื้อส่วนนึ่งก็กิ๋นอันนั้น พอประทังไปก่อน กลับไปบ้านก็กิ๋นแถมใหม่ ไปหาอาหารกิ๋นแถมใหม่ เมื่อกิ๋นข้าวกิ๋นปลากั๋นแล้วก็นั่งอู้นั่งจ๋าในร่มไม้ อู้เถิงบุญตี้ตั๋วเองได้กระทำต๋อนเจ๊านี้ สามีก็บอกว่า วันนี้อิ่มอกอิ่มใจ๋เป๋นบุญหยังบ่ฮู้เนาะ ได้ปะพระเถระ แล้วก็ต้านก็มีเมตต๋าหื้อได้อุปถากอุปถัมภ์ ต้านยอมฮับน้ำฮับไม้สีฟัน แล้วก็ดูได้หื้อศีลหื้อปอนแก่เฮาตวยว่าอั้น ขอหื้อความปรารถนาทุกอย่างของเธอจงสำเร็จ ขอหื้อเธอจงเป๋นผู้มีความเป๋นผู้มีทรัพย์มากในเร็วพลันด้วยเถิดว่า แกก็เล่าเรื่องนี้หื้อภรรยาฟัง ภรรยาก็เล่าเรื่องนี้ เรื่องตี้ได้ใส่บาตรพระเถระหื้อแกฟัง อู้กั๋นกะนุงกะนิงนะ สามีก็นอนนะ ศรัทธา นอนพักผ่อน นอนหนุนตักภรรยาอยู่นะ ภรรยาก็ โอ้ เนาะ เปิ้นฮักกั๋น เถิงจะเป๋นคนจ๋นนะ ศรัทธา ฮับจ้างอ้างบ่ายเปิ้น เปิ้นเป๋นอยู่ หรือว่าฮับจ้างอ้างบ่าย เปิ้นมีชีวิตอยู่ด้วยกั๋นฮับจ้าง แต่ว่ามีความเข้าอกเข้าใจ๋ซึ่งกั๋นและกั๋น สามีภรรยา ภรรยาทำงานหนักบ่ได้ก็ดูแลตังหลังหื้อสามีเนาะ ดูแลกับข้าวกับป๋า เสื้อผ้า ผ้าผ่อนต่างๆ ปุดขาดก็หยิบตาบหื้อนะ ดูแลเรื่องอาหารหื้อผู้เป๋นสามี เลี้ยงลูกเลี้ยงหื้อสามี เข้าอกเข้าใจ๋กั๋นเป๋นอย่างดี อู้กั๋นไปอู้กั๋นมาก็ปรากฏว่าด้วยความเหน็ดเหนื่อย ผู้เป๋นสามีก็ม้อยหลับไปอะ ศรัทธา ม้อยหลับไปนะ โอ้ มันอิดอะเนาะ อากาศเย็นๆ นะ เมียก็นั่งอยู่ตวยหั้นนะ ลูบแข้งลูบขาลูบแขน พัดวีหื้อ สามีก็เคลิ้มหลับไป หลับไปอย่างสนิท ศรัทธา แล้วก็ชั่วระยะเวลานึ่งก็สะดุ้งตื่นนะ หลับอิ่มแล้วสะดุ้งตื่นมา อยากมืนต๋ามาปบ ศรัทธาญาติโยม แสงตี้ส่องเข้าต๋าแกนั้น โอ้ ฮู้สึกว่าวันนี้แสงอะหยังนี่มันส่องเข้าต๋าผิดปกติเนี่ย มับๆ เม็บๆ นั้นเป๋นแสงอะหยัง เหลียวไปผ่อ ศรัทธา โอ้ หยังตรงหน้านี่มันก๋ายเป๋นอะหยังไปนี่นะ เธอ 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 ดูนั่นสิ อะหยังน่ะ ฮะ แม่มัน ดู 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 อันนั้นก้อนขี้ไถของเฮามันเป๋นอะหยังไปน่ะ โอ้ เหลียวไปผ่อ ภรรยาเหลียวไปผ่อก็หันเช่นเดียวกั๋น ศรัทธา ก้อนขี้ไถในนานั้นนะ จากเป๋นดินจะปกจะปักก๋ายเป๋นทองวะ โอ้ มับๆ เม็บๆ ต้องแสงอาทิตย์อยู่ เออ ภาพลวงต๋าก้า เธอหันเหมือนฉันก่อ เอียะ น้องหันเหมือนปี้ก่อ โอ้ หันเหมือนกั๋นปี้ เป๋นทอง มับมับเมบเมบ นี่หันอย่างเดียวกับตี้ปี้หันนะ ก็ปากั๋นลุกไปผ่อ ศรัทธา โอ้ ยกขึ้นมาเป๋นทองแต๊ว่ะ ศรัทธา น้ำหนักก็หนักอย่างทองอย่างหมดอะนะ เคาะดูเป๋นทองหมดเลย โอ้ เป๋นทองหมดเลย ตื่นเต้นดีใจ๋ว่ามันอัศจรรย์ใจ๋ โอ้ นะ นึกเถิงได้ทำบุญกับพระเถระเจ้า แล้วก็เปิ้นหื้อปอนว่าขอต้านได้เป๋นเศรษฐีผู้มีทรัพย์ในเร็ววันว่ะ โอ้ ได้ทำบุญกับพระเถระเพียงเท่านี้ แล้วก็เกิดผลอย่างนี้ในทันทีทันใดเลยหรือนะ ท่านนายปุณณะก็ตกใจ๋ ภรรยาก็เช่นเดียวกั๋น ตกใจ๋ตวย ตื่นเต้นตวย ศรัทธาญาติโยม ก็เลยว่า โอ้ บ่ได้ก๋านละต๋อนนี้นะ ถ้าเฮาบ่ไปบอกเรื่องนี้แก่พระราชา เปิ้นจะหาว่าเฮาไปลักทรัพย์ของใผมา เอามาเก็บ เอามาซ่อนไว้ตี้นี่ บ่ได้ก๋านแล้วน้องหญิง แม่มัน ข้าจะเข้าไปแจ้งแก่เจ้าหน้าตี้บ้านเมืองก่อนเน่อ หื้อเปิ้นแจ้งพระราชาหื้อมาตรวจสอบทองตี้มีอยู่นี่เนาะ เพื่อจะหื้อเปิ้นได้จัดก๋านหื้อถูกต้องเนาะ ก็ไป เข้าไปในวังกะ ศรัทธา เข้าไป เมื่อไปเถิงก็ไปแจ้งกับทหารผู้ฮักษาวังนั้น ทหารผู้ฮักษาวังพอได้ทราบความก็ไปแจ้งแก่ราชา พระราชาก็ส่งทหารไปผ่อ ว่าไปผ่อลอ มันมีแต๊กา โอ้ ว่าไปเลยก้า ก้อนขี้ไถจะก๋ายเป๋นตองได้อย่างใด เป๋นเงินคำบาทไต้ได้อย่างใด ก็ปาหื้อทหารไปผ่อ ทหารก็ไปผ่อ เอาเป๋นทองแต๊ก็กลับมาบอกพระราชา พระราชาพอทราบความอย่างนั้นก็บอกหื้อทหารเสนาอามาตย์ปากั๋นไปจ้วยเอาทองคำนั้นมาไว้ตี้หน้าพระลานหลวง ศรัทธา เมื่อไปเถิงปุ๊บนะ หมู่นั้นก็บอกว่า อ้าว หมู่เฮาจ้วยกั๋นขนเอาทองของพระราชาขึ้นรถไป ขึ้นล้อไปเน่อ ว่า อยากกล่าวกำนั้นปุ๊บ ปรากฏว่าทองตังหลายตี้หันอยู่มับๆ เม็บๆ ก๋ายเป๋นก้อนขี้ไถไปหมด ศรัทธา เอ๊ะ จะได้เป๋นอย่างอี้ ก็ปากั๋นปิ๊กย้อนกลับมาตี้พระราชวังดังเดิม พระราชาหันอย่างอั้นก็แปลกใจ๋ โห อย่างไปกำเดียวบ่ได้อย่างมาสักอย่าง ทหารตังหลายก็เล่าความหื้อฟัง เอา แล้วเธอว่าอย่างใดอะ ต๋อนตี้จะไปเอาอันทองนั้นขึ้นมาบน ใส่ล้อใส่เกวียนมา ก็บอกว่า โอ้ หมู่เฮาจ้วยกั๋นขนเอาทองของพระราชาขึ้นล้อขึ้นเกวียน เพื่อจะเอาเข้าไปในวัง โอ้ เธออู้ผิดไปแล้ว ทองนั้นเป๋นของนายปุณณะ หื้อเธออู้เสียใหม่เน่อ ไปเถิงแล้วก็บอกว่า โอ้ บ่าเดี่ยวนี้พระราชามาบอกหื้อหมู่เฮาตังหลายนี้ขนเอาทองของนายปุณณะไปก๋องไว้ตี้หน้าพระลานหลวง สนามหลวงของพระราชวัง ว่าอั้น ทันทีตี้กล่าวกำนั้น ก้อนขี้ไถเดิมก็ก๋ายมาเป๋นทองคำทั้งหมด ศรัทธา ขนเอาขึ้นล้อไปกว่า 500 เล่มเกวียนเล่มล้อ น่ะ เดินตางไป ไปเถิงพระลานหลวง เอาก๋องไว้ ตัดโต๊ะ ศรัทธาญาติโยม 500 เล่มเกวียน ก็ลองกึ๊ดผ่อกั๋นเนาะ ก๋องแล้วมันจะใหญ่ปานใด ทองคำทั้งนั้น มับๆ เม็บๆ แล้วก็พระราชาก็บอกหื้อทหารตังหลายไปป่าวฮ้องในวังนอกวัง ป่าวฮ้องประกาศออกไปว่า ใผใค่หันทองคำเยอะๆ หื้อมาตี้หน้าพระลานหลวงของพระราชา พอประกาศไปคนตังหลายก็แตกตื่น ใค่หันทองนัก ก็มาผ่อกั๋นเต็มนั่น ศรัทธา พระราชาก็ถามว่า ต้านตังหลาย ใผเกยหันทองมากมายปานนี้มาก่อนพ่อง ใผเกยหันพ่อง อ้าว ทองตี้นักอย่างเอี้ย เกยหันพ่องหรือยัง หลายคนตี้อยู่ในตี้หั้นทุกคนก็บอกว่า บ่เกยหันกำเตื้อพระเจ้าข้า โอ้ ปุญญาบารมีของพระองค์ ทองเยอะแยะไปหมดนี่ เกิดด้วยบุญของพระองค์นี่ พระราชาก็บอก บ่ใจ้หรอก ทองนี้บ่ใจ้ของเฮา เป๋นของนายปุณณะนะ เป๋นของนายปุณณะ ผู้ตี้เกยเป๋นทุกขตะมาก่อน ด้วยบุญตี้ได้ถวายตานแก่พระสารีบุตรเถระเจ้า เลยทำหื้อทองนี้เกิดขึ้นมาเพื่อเขา เอ้า ต้านตังหลายจุ่งฟัง คนตี้มีทรัพย์สินขนาดนี้ควรตี้จะเป๋นเศรษฐีได้ก่อวะ อ้าว ศรัทธา คนตังหลายว่า โอ้ ล้ำตี้เป๋นปู๊นก่าพระเจ้าข้าวะ ควรอย่างยิ่งนะ พระราชาก็เลยแต่งตั้งหื้อนายปุณณะนั้นได้เป๋นเศรษฐีในวันนั้นนั้นเอง แล้วก็ได้ นายปุณณะก็ขอถวายพระพรพระราชาว่าตั๋วเขาเองนั้นเป๋นข้าทาสบริวาร เป๋นคนใจ๊ของต้านสุมาณะเศรษฐี วันนี้ได้เป๋นเศรษฐี ถ้าไปอยู่ตวยเปิ้นหั้นก็หันว่าต๋ำแหน่งนี้บ่เหมาะสมกับข้าพระองค์ ขอพระองค์ได้โปรดเมตต๋าประทานตี้สักแห่งนึ่ง หื้อข้าพระองค์ได้ปลูกร่างสร้างหอสร้างเฮือนของข้าพระองค์ด้วยเถิด พระราชาก็ทรงอนุญาตได้ไป หื้อคนตังหลายไปหาตี้ดินแห่งนึ่ง แล้วก็จ้วยกั๋นปลูกสร้างเฮือนหื้อกับนายปุณณะ แล้วก็ขนเอาทรัพย์สินทั้งหมดเข้าไปสู่ในบ้านของนายปุณณะนั้น ได้เป๋นเศรษฐีในวันนั้นเลยนะ อานิสงส์ของก๋านหื้อทานในวันนั้น แต่ว่าทานตี้เขาได้หื้อนั้น เป๋นก๋านได้หื้อกับพระอรหันตเจ้าตี้ออกจากนิโรธสมาบัติ ศรัทธา ก็พระสงฆ์ พระอรหันต์ พระอนาคามี เถิงพระอรหันต์นี่ เปิ้นเข้าสมาบัติได้ จะเข้าสมาบัติ เข้านิโรธสมาบัติได้ 7 วันนะ ศรัทธา บ่กิ๋นบ่ดื่ม บ่บริโภคหยัง นั่งอยู่จื้อกือ เหมือนกับลมหายใจ๋ก็บ่มี เปิ้นเรียกว่าเข้านิโรธสมาบัติ ผู้ตี้ออกจากนิโรธสมาบัติ ถ้าไปใผได้ใส่บาตรกับพระสงฆ์นะ หรือว่าพระอรหันต์เนาะ ตี้เปิ้นปฏิบัติอย่างนั้น พระปัจเจกพุทธเจ้าก็ดี หรือว่าพระอนาคามี ภิกษุผู้อนาคามี ตี้เปิ้นออกจากนิโรธสมาบัติอย่างนั้น จะได้บุญใหญ่ จะเป๋นบุญใหญ่ ศรัทธา จะได้เกิดทรัพย์สินสลิงคารอย่างตี้นายปุณณะนี้ได้ในวันนั้น อันนี้ก็เป๋นอานิสงส์ ศรัทธาญาติโยม ทำหื้อเป๋นผู้มีทรัพย์มาก เป๋นเศรษฐีเนี่ย มีนายเรื่องของนายปุณณะนี่เป๋นตั๋วอย่าง นากลายเป๋นทองคำนะ ศรัทธา เป๋นคนเข็ญใจ๋ นายปุณณะเป๋นคนเข็ญใจ๋ จื้อว่านายภัตตะ ภัตติกะนะ ถวายทานในพระปัจเจกพุทธเจ้าออกจากนิโรธสมาบัตินะ เศรษฐีและพระราชาเลื่อมใสพระราชทานทรัพย์และต๋ำแหน่งเศรษฐีหื้อ ทั้งนี้เพราะทั้งสองท่านทำทานตี้เถิงพร้อมโดยวัตถุสี่ประก๋าน สี่วัตถุสัมปทา มีเจตนาในก๋านหื้อตานนะ เจตนาดีก่อนหลังนะ ทั้งก่อนขณะทำและหลังทำนะ มีหื้อทานด้วยความเคารพ จึงได้ประสบ เรียกว่าได้รับผลของก๋านหื้อทานนั้น ได้เป๋นเศรษฐีนะ สองท่านด้วยกั๋นเป๋นตั๋วอย่างในเรื่องนี้ นายปุณณะแล้วก็นายภัตตภัตติกะตี้ได้ถวายทานแก่พระปัจเจกพุทธเจ้า นั้นก็ออกจากนิโรธสมาบัติเหมือนกั๋น พระราชาก็ได้แต่งตั้งหื้อเป๋นเศรษฐีในวันนั้นเช่นเดียวกั๋น ข้อสอง ในนิธิกันทสูตร แสดงเถิงผลบุญประก๋านต่างๆ ดังนี้ บุญญานิธิ ก๋านสั่งสมบุญ นั้นอำนวยผลตี้น่าปรารถนาทุกอย่างแก่เตวดาและมนุษย์ทั้งหลาย เตวดาและมนุษย์ปรารถนานักซึ่งอิทธผลใดๆ อิทธผลทั้งหมดนั้นอันบุคคลย่อมได้โดยบุญนิธินี้ ความมีวรรณะงาม ความมีเสียงเพราะ ความมีสวดทรงดี ความมีรูปสวย ความเป๋นใหญ่ยิ่ง ความมีบริวาร อิทธผลทั้งหมดนี้อันบุคคลย่อมได้โดยบุญนิธินี้ ก๋านหื้อตานนี้ ความเป๋นพระราชาเฉพาะประเทศ ความเป๋นใหญ่ คือความเป๋นพระจักรพรรดิราช สุขของพระเจ้าจักรพรรดิตี้น่ารัก ความเป๋นพระราชาแห่งเตวดาในทิพยกายทั้งหลาย อิทธผลทั้งหมดนั้นอันบุคคลย่อมได้โดยบุญนิธินี้ สมบัติของมนุษย์ ความยินดีในเทวโลก และสมบัติคือพระนิพพานอันใด อิทธิผลทั้งหมดนั้นอันบุคคลย่อมได้โดยบุญนิธินี้ ความตี้บุคคลอาศัยสัมปทา คุณเครื่องถึงพร้อม คือมิตร แล้วถ้าประกอบโดยอุบายที่ชอบ เป๋นผู้ชำนาญในวิชชาและวิมุตติ อิทธิผลทั้งหมดนั้น อันบุคคลย่อมได้โดยบุญนิธินี้ ปฏิสัมภิทา วิโมกข์ สาวกบารมี ปัจเจกโพธิ และพุทธภูมิ อันใด อิทธิผลทั้งหมดนั้น อันบุคคลย่อมได้ด้วยบุญนิธินี้ บุญญสัมปทา คุณเครื่องถึงพร้อมคือบุญนั้น เป๋นไปเพื่อประโยชน์ใหญ่อย่างนี้ เพราะฉะนั้นบัณฑิตผู้มีปัญญา จึงสรรเสริญความเป๋นผู้มีบุญไว้โดยประการฉะนี้แล ความมีฉวีวรรณงาม มีผิวพรรณคล้ายทอง ชื่อว่าความมีวรรณะงาม พระพุทธองค์ตรัสว่า ดูก่อนภิกษุตังหลาย ชาติก่อนภพก่อน ก๋ำเนิดก่อน ตถาคตเกิดเป๋นมนุษย์ เป๋นคนบ่มีความโกรธ บ่มากไปโดยความคับแค้นใจ๋ เถิงถูกกล่าวว่า กล่าวหาว่ากล่าวต่างๆ โดยถ้อยคำอันเสียดสีมากมาย ก็บ่ขัดใจ๋ บ่โกรธ บ่พยาบาท บ่ใจ๊ก๋ำลัง บ่ทำหื้อความโทสะกำเริบ และความบ่มีเหตุปัจจัยหื้อปรากฏ ทั้งเป๋นผู้หื้อผ้าปูลาด ผ้านุ่งห่ม ผ้าเนื้อละเอียดอ่อน ผ้าเปลือกไม้เนื้อละเอียด ผ้าฝ้ายเนื้อละเอียด ผ้ากำพลเนื้อละเอียด แม้อันใด ตถาคตนั้น เพราะทำสร้างสมกรรมนั้น จุติจากภพนั้นแล้วมาสู่ความเป๋นอย่างนี้ ย่อมได้มหาปุริสลักษณะนี้ คือเป๋นผู้มีวรรณะดังทอง มีผิวคล้ายทอง นี่ศรัทธา พระพุทธเจ้า พระองค์หลายภพหลายจาติได้สร้างสมบุญกุศล เป๋นผู้บ่ค่อยโขด บ่มักโกรธ เป๋นมนุษย์ตี้บ่มีความโกรธความเคียดหื้อกับใผ แม้จะถูกดุด่าว่ากล่าว ก็บ่มีใจ๋โกรธแค้นพยาบาท บ่ได้ใจ๊ก๋ำลัง บ่ทำหื้อโทสะกำเริบ พระองค์มักจะหื้อเครื่องปูลาด ผ้านุ่งผ้าห่มเนื้อละเอียด แม้กระทั่งผ้าเปลือกไม้ ผ้าฝ้าย ผ้ากำพลเนื้อละเอียด ทุกอย่างตี้หื้อไป เป๋นบุญนิธิตี้ทำหื้อพระองค์ได้เสวยภพ เสวยสุขทุกภพทุกจาติตี้เกิดมา จะเกิดมาในมนุษยโลกก็ต๋าม ในเตวโลกก็ต๋าม เป๋นผู้ตี้ถึงพร้อมโดยความสุขนานับประก๋าน นี่ความเป๋นผู้มีวรรณะงาม ได้หื้อตานแล้วเป๋นผู้มีวรรณะงาม ข้อตี้สี่ ทำหื้อเป๋นผู้มีเสียงไพเราะดังพรหม เสียงดังนกกระเวก ดูก่อนภิกษุตังหลาย เนี่ย พระองค์ได้ตรัสว่า ดูก่อนภิกษุตังหลาย ชาติก่อน ภพก่อน ก๋ำเนิดก่อน ตถาคตเกิดเป๋นมนุษย์ ละวาจาหยาบ เว้นขาดจากวาจาหยาบ กล่าวแต่วาจาบ่มีโทษ เป๋นสุขหู น่ารักจับใจ๋ วาจาชาวเมือง ชนเป๋นอันมากรักใคร่พอใจ๋ แม้อันใด เพราะสร้างสมกรรมนั้น ตถาคตนั้นจุติจากภพนั้นมาสู่ความเป๋นอย่างนี้ ย่อมได้มหาปุริสลักษณะนี้ คือความเป๋นผู้มีชิวหาใหญ่ มีเสียงดังพรหม พูดเสียงดังนกกาละเวก นะ ศรัทธา พระพุทธองค์นี้เป๋นผู้ตี้มีเสียงดี เสียงดังนกกาละเวก เสียงของพระองค์นี้ปรารถนาหื้อคนได้ยินอยู่ตี้ไก๋ตี้ไหน เสียงนั้นก็จะไปเถิง ศรัทธา เป๋นคนตี้มีเสียงไพเราะ อย่างเฮาได้หันศิลปินต่างๆ โอ้ เฮาทำไมเสียงบ่เหมือนเปิ้น เฮาบ่ได้มีบุญอย่างเปิ้นเนาะ เออ เสียงอย่างนกกาละเวกนะ นักร้องต่างๆ พุ่มพวง ดวงจันทร์ก็ดี สอดรักกะสลักใจ๋ก็ดี สายัณห์ สัญญาก็ดี เหล่านี้นี่ เปิ้นทำบุญมาก่อนเนาะ ศรัทธา ภพก่อนจาติก่อนเป๋นคนอู้จ๋าดี เป๋นคนตี้มีวาจ๋าสุจริต บ่อู้จ๋าหยาบช้า ลามกต่างๆ เป๋นตี้ฮัก อู้กำตี้เป๋นลื่นหูสบายหูแก่ผู้ฟังตังหลาย จับใจ๋จาวบ้านจาวเมือง จึงทำเปิ้นหื้อเป๋นผู้มีเสียงตี้ดี เสียงตี้ไพเราะก้องกังวาน ใผฟังก็ชอบใจ๋ ศิลปินตังหลายนี่แสดงว่า จาติก่อน อดีตก่อน จาติก่อน จาติเก่าได้ทำบุญ เป๋นผู้ตี้มีวาจ๋าดี อู้จ๋าม่วนนั้นเนาะ บ่อู้กำหยาบ บ่พูดกำหยาบ พูดเพ้อเจ้อ พูดปดมดเท็จนะ เป๋นผู้ตี้ฮักษาศีลข้อนี้เป๋นอย่างดี จึงทำหื้อเปิ้นมีเสียงดี ศรัทธา อ้าว ข้อตี้ห้า ก๋านทำบุญหื้อตานนั้น จะทำหื้อเป๋นผู้ตี้มีสวดทรงดี นี้ก็ตรัสไว้ว่า ดูก่อนภิกษุตังหลาย ชาติก่อนภพก่อนก๋ำเนิดก่อน ตถาคตเกิดเป๋นมนุษย์ หวังประโยชน์เกื้อกูล หวังความผาสุก หวังความเกษมปลอดจากโยคะ แก่ชนเป๋นอันมาก อันมาก พึงยังชนเหล่านี้หื้อเจริญด้วยศรัทธา ศีล สุตะ จาคะ ปัญญา พึงหื้อเจริญด้วยไร่นาตี้ดินและสัตว์สองเท้าสี่เท้า โดยบุตรภรรยา โดยทาสกรรมกรชายหญิง โดยญาติมิตรพวกพ้องแม้อันใด เพราะสร้างสมกรรมนั้น ตถาคตนั้นจุติจากภพนั้นมาสู่ความเป๋นอย่างนี้ ย่อมได้มหาปุริสลักษณะสามเหล่านี้ คือมีพระกายครึ่งบนดังสีหะนะ สีหะราชสีห์ โต๊ะ หน้าอกใหญ่แน่นแต๊ก มีระหว่างพระอังสะ ก็คือพระอุระงาม และมีพระองค์กลมเสมอ อย่างนี้เป๋นต้นนะ พระพุทธเจ้าเป๋นผู้ตี้มีตั๋วกลมนะ ศรัทธา สัดส่วนสรีระของพระองค์จะงดงามนะ เฮานี่บ่ใจ้กลมเน่อ ตั๋วเปิบ บ่เหมือนพระพุทธองค์ ธรรมปทัฏฐกถา อรรถกถา ขุททกนิกาย กล่าวเถิงก๋านหื้อตาน หื้อได้สมบัติสองอย่าง คือโภคสมบัติและบริวารสมบัติ ก็มียืนยันอยู่ว่า มีตี้มาอยู่ว่า ครั้งหนึ่งพระพุทธเจ้าผู้ศาสดาตรัสอนุโมทนาแก่จาวเมืองสาวัตถีตี้ปากั๋นมาถวายตานว่า อุบาสกอุบาสิกาตังหลาย บุคคลบางคนในโลกนี้หื้อตานด้วยตน บ่ชักชวนคนอื่น เขาย่อมได้โภคสมบัติ แต่บ่ได้บริวารสมบัติ ในตี้ตี้ตนเกิดแล้ว บางคนตนเองบ่หื้อตาน แต่ชักชวนคนอื่นหื้อตาน ย่อมได้บริวารสมบัติ แต่บ่ได้โภคสมบัติ คือบ่ได้หื้อด้วยตั๋วเอง จวนแต่คนอื่น บางคนตนเองก็บ่ได้หื้อตาน อีกทั้งบ่ได้ชักชวนคนอื่นหื้อได้หื้อตานตวย ย่อมบ่ได้ทั้งโภคสมบัติและบริวารสมบัติ เป๋นคนเที่ยวขอเปิ้นกิ๋น เป๋นคนกิ๋นเดนนะ กิ๋นของตี้คนอื่นกิ๋นแล้ว บางคนตนเองก็หื้อตานตวย แล้วก็ยังชักชวนคนอื่นหื้อได้หื้อตานตวย เขาย่อมได้ทั้งโภคสมบัติและบริวารสมบัติในตี้ตี้ตนได้เกิดแล้วดังนี้ ศรัทธา อันนี้เป๋นสิ่งตี้พระพุทธองค์ได้ทรงตรัสเอาไว้เนาะ เอ้า วันนี้ก็ต้องเอาสารธรรมมาฝากศรัทธาเพียงเต้านี้ก่อนเนาะ อนุโมทนาบุญ ขอบคุณกับแม่ต้อน แม่ต้อนเนาะ พุทธนิ้ว บ้านนางแล ตะวานี้บ่ได้ประกาศหื้อเปิ้น เพราะว่าซองปัจจัยอยู่ในโสอยู่ปื้นปุ้นนี่ละ ไอ้เบิ่มไปปะใส่ ร่วมบุญกัณฑ์เตศน์ 50 บาท วันนี้ไปฮับธรรมาสน์มาอีกหนึ่งชุดเนาะ ตี้มีโยมแม่ครูอารีพันธ์ ศรีวิริยะใหม่ ได้เป๋นเจ้าภาพ และแม่น้อยคำอินทร์บุตรเป๋นเจ้าภาพนะ ได้นำมาไว้ตี้วัดบรรพตสถิตเป๋นตี้เรียบร้อยแล้ว ได้เดินทางไปแต่ต๋อนเจ๊า แล้วก็ศรัทธาบ้านบวกค้างเปิ้นได้นิมนต์ไปแวะฉันเพล แล้วก็เปิ้นได้ถวายข้าวน้ำโภชนาอาหารตลอดเถิงปัจจัย ร่วมบุญในโครงก๋านต่างๆ มีศรัทธาแม่บัวหลั่น จำปาอิ่มพร้อม น้องๆ ลูกๆ หลานๆ ทุกคนบ้านบวกค้างสันกำแปง พร้อมถวายปัจจัยข้าวน้ำอาหารทุกอย่างเป๋นธรรมทาน ขออุทิศส่วนบุญไปหาเตวบุตรเตวดา เจ้าตี้ธรณี ป้อแม่ปี้น้อง ปู่ย่าตายาย เจ้ากรรมนายเวร สรรพสัตว์ตังหลายตี้ล่วงลับไปสู่ปรโลกไปนา ขออนุโมทนาสาธุ ถวายท่านพระอาจารย์สมชาติ ชาตะปัญโญ ลำปาง ถวายตาลปัตร พร้อมโดยปัจจัยอีก 1,000 บาทนะ ป้อเมืองแล้วก็โยมแม่เปิ้นก็เป๋นเจ้าภาพจีวรหื้ออาตมาแหม 1,000 บาท ได้สั่งทำจีวรจากโยมแม่ละไมปัญญาเนาะ ในราคา 4,500 บาท โยมแม่เปิ้นร่วมสมทบมา 1,000 บาท และแม่พวงทอง แม่พวงทองก็ได้สมทบมาแหม 100 บาทนะ ป้อเมืองแม่พรบ้านบวกค้าง 100 บาท แม่กัลยาด้วงอินทร์บวกค้าง 100 บาท แม่ปทุมมา พรหมทานะ ร่วมทำบุญแหม 50 บาท ป้อพงศักดิ์ แม่ถนอม ปาลิ ปาสิตา 100 บาท ศรัทธาแม่สุม นางสาวพรสวรรค์ อนุวงศ์ ตานไปหาป้ออาทิตย์ นายธงไทย อนุวงศ์ 300 บาท แม่ยุไลวรรณ ยุไลวรรณ ปันทา บวกค้างสันกำแพง 100 บาท ศรัทธาป้อขวัญเพชร แม่โสภา ใจปัญญา ตานไปหาป้อยงยุทธ แม่จันทร์สม ใจปัญญา ป้อบุญส่ง สิริงาม แม่เจริญศรี แก่นแก้ว เจ้ากรรมนายเวร แหมนึ่งซองเนาะ ร่วมบุญแหม 100 บาท เอ้า ตั๋วเมืองอาตมาอ่านบ่ออกเนาะ ป้อหลวงน้อย ป้อหลวงนะ ศรัทธาแม่ละไม นางสาวทัศนี ใจปัญญา ร่วมทำบุญปู๋จากัณฑ์ธรรม วรรณประเวศ 200 บาท สาธุอนุโมทามิ ศรัทธาป้อพิบูล แม่พองจันทร์ อ้ายสาวบวกค้างสันกำแปง บูชาธรรมหลวงมหาชาติ 500 บาท ถวายส่วนตั๋วหื้อต้านอาจ๋ารย์ 500 บาท เป๋น 1,000 บาท คณะศรัทธาแม่ละไม นางสาวทัศนี ใจปัญญา พร้อมลูกหลาน ญาติปี้น้องน้อมถวายข้าวน้ำอาหารปัจจัยวัตถุธรรมต่างๆ มาถวายต้านภิกษุมหาสมชาติ ชาตปัญโญ อุทิศกุศลนี้ไปหาหลวงป้อพระครูอดุลจันทโชติ และป้อแม่ญาติกาวงศ์วานบรรพบุรุษเตวดาเจ้าตี้ธรณีเจ้าตี้เจ้าตางเจ้าเขตเจ้าเดนเจ้ากรรมนายเวรนะ สาธุเน่อ ศรัทธาแม่พวงทองมหาวงศ์พร้อมลูกหลานบวกค้างสันกำแปง ได้ร่วมบุญตั้งธรรมหลวงแหม 200 บาท ศรัทธาแม่เรวดีปองอ่อน ป้อทวีศักดิ์ แม่จิราพร ใจปัญญา พร้อมลูกเต้า ได้ร่วมบุญมาแหม 200 บาทนะ นายชวลิต นางสาวกร เอกการมหาวงศ์นะ เด็กชาย เด็กหญิงกชพรมหาวงศ์บวกค้าง ร่วมทำบุญมาแหม 100 บาท ศรัทธาแม่พวงทองมหาวงศ์พร้อมลูกหลาน อุทิศไปหื้อผู้ล่วงลับไป มีป้อสาวแม่หลวงถิ่นสังทอง ป้อหลวงสาวแม่หลวงเปียสังทอง นายศรียนต์สังทอง แม่หลวงมี แม่ยอดใจสังทอง 100 บาท เอ้า ศรัทธาญาติโยมอนุโมทนาบุญเน่อ เอาละเนาะ ปันเวลาหื้อศรัทธาได้โทรมาอู้มาจ๋าสักหน่อย คงจะได้แหมสักสี่ห้าสายเหมือนกั๋น 0808844173 เน่อ 0808844173 โอ้ ผ่อไลน์ตะกี้มีคนแจ้งมาว่า อ่านรายกำของน้องโรงทานไปงานศพตุ๊เจ้า ข้าวกั้นจิ้นเจ้า 100 ห่อ น้ำเปล่า 10 แพ็ค เอฟซี บ้านฟ่อนบ้านตา ปงแสนทองเจ้า ร่วมกั๋น ของน้องขาดไปสามคนเจ้า ใผจะไปตวยเน่อ แจ้งบอกจิ่มเนาะ โยมน้องสมจิต อินทรวิจิตร รถตู้ไปหนึ่งคัน วันตี้ 31 ปู้นเน่อ เจริญปอนแม่ เจ้า นำไหว้สาเจ้าท่าน เจ้า อันแม่ เอ้ย หยังก่อ นางสาววัฒนา อินทรยศ ฝากแม่ไว้นี่ เจ้า ถวายธรรมปี๋มะโรงว่ะแม่ท่าน โอ้ ปี๋มะโรง 100 บาท เดี๋ยวก่อนเน่อ จดจื้อก่อนเนาะ เจ้า รัตนาก็ว่า วัจนาก็ วัดกะ วัดกะ วัจนา เอ๊ะ ได้แม่จะเสีย ได้แม่จะส่งเขาดีกว่าเนอะ ส่งตังไลน์ ส่งตังไลน์ เจ้า เจ้า สาธุเจ้า อัน ถ้าแม่ส่งตังแล้วแม่ส่งรายจื้อไปหื้อเนาะ สาธุเจ้าแม่ เพราะว่า เดี๋ยวอันนี้แม่ มันนั่น มัน เขาเขียนวัดอะ เจ้า แล้วก็แม่นางนีรรัตน์ อินทรยศ เจ้า พร้อมด้วยครอบครัว ถวายศพ อ๋อ ตี้บ้าน ตี้แม่ท่าเนาะ เจ้า 100 บาทเจ้า แล้ว เจ้า ใค่แม่ส่งวันพูก แม่จะไลน์ส่ง แล้วรายจื้อส่งหื้อท่านเน่อ เจ้าแม่ เจ้า สาธุเจ้า ขอบคุณ เจ้า ขอบคุณเจ้า อ่ะ แม่นวลยอดคำปัน เจ้า เจ้า เจ้าแม่ โอ้ ฝนบ่ตกเลยจ้า ตังปุ้น เออ น่ะ ดับปิงอ่ะ ปุ้นรถตกนักกะ นั่นแหละ เขาตกตึงวันนี่ เออ น่ะ เดี๋ยวจะย้ายไปอยู่สันกำแปง สต๊อปนะ ตอนมาเถิงตอนค่ำเนี่ย เดี๋ยวจะไป จี้ก็ห้องลึ่งๆ อยู่ ไปดูดอยสะเก็ดเนี่ย เออ มาอยู่ตรงนี้ เมือง มาเป๋นเจ้าอาวาสก็ได้ลูก เออ เมืองฝางก็ตกนักอีแม่ เออ น่าจะ เออ แม่บ่ได้ไปวัดละ มันถูกอะ เจ้า ไปบ่ได้เตื้อ เออ เขาบ่ได้ไป เออ เออ ไปเดี๋ยวลึก เออ อิดเจ็บ ได้เจ็บ หันก่อ เออ ฝากของกิ๋นไปใส่บาตรเสีย สตางค์ไว้เสีย อ๋อ เนาะ ดูแลตั๋วเองนะแม่เน่อ เจ้า สาธุเจ้า อ้าว แม่นิเวศ ยามะศักดิ์ เจริญปอนอี่แม่ เจริญปอนวันโก๋น เจ้า กราบนมัสการเจ้าพระมหา เจ้าแม่ เจ้า ฟังคลื่น 104 ชัดเจนดีเจ้า 104 เนาะเจ้า เจ้า ก็ขออนุโมทนาบุญธรรมะค่ำคืนนี้ตวยเน่อ สาธุ ได้เลย ได้เลย ขอพระมหาจงมีสุขภาพแข็งแรง พลานามัย เป๋นร่มโพธิ์ร่มไทรของศรัทธาตังหลายนะเจ้า เจ้า อ้าว เจ้า วันพูกก็จะไปวัดเนาะ เจ้าแม่ วันพูกวันพระ วันพระเจ้า เจ้า เจ้า วันพูกตังเพก็จะเตรียมสถานตี้นะ วันฮือจะตั้งธรรมหลวง เจริญปอนแม่ เจ้า สาธุลูก ฝนบ่ตกกะบ้านพ่น ตกปุ้นตกกะ แต่บ้านนี้ตกหนัก กิ๋นข้าวตอนแล้วอะ ฮู้นะ ต๋อนนั้นเฮาบ่อยู่ ฮู้ เจ้า เฮามาปอบ่าย เดี๋ยวใครก่ำลังจะไป พาแม่ทำดอนลำเลยนี่ เออ เจ้า เจ้า สาธุเน่อ บุญฮักษา เจ้า เจ้า เจริญปอนโยมแม่ แม่สุขคำปันแล้ว มาก่อ 24 นี่ ฮัลโหล นมัสการเจ้าพระอาจารย์ เจ้าเวลา พระอาจารย์เจ้า น้องหอมธรรมาสน์ 100 แล้วก็โรงทานของตี้ผอของพระอาจารย์ 100 เจ้า ได้ ได้กะ เจ้า เดี๋ยวน้องจะโอนต๋ามไปหื้อเจ้า เจ้า อีหละก้อย ธรรมหลวง 100 เนาะ ถ้าธรรมาสน์ 100 เนาะ เจ้า หอมธรรมาสน์ 100 แล้วก็โรงทานของพระอาจารย์ 100 นะเจ้า โรงทานเจ้า ได้เจ้า เจ้า เจ้า สาธุเจ้า สาธุ สาธุ อ้าว แม่สุแก้ว สอนศรี นุสรณ์ ศรีลาภรณ์ ศรีเตี้ย เจ้า กราบไหว้สาเจ้า ต้านพระมหาเจ้า ได้ไหว้พระตวยอยู่เน่อ เจ้าแม่ โอ้ เป๋นบุญเป๋นกุศลนะ โอ้ย ได้ฟังธรรมะธรรมโมนี่นะเจ้า เจ้า โอ้ แม่ วันพูกก็เป๋นวันพระวันศีล เกียมครัวพร้อม เจ้า เปิ้นจะตานผ้าป่าโตย โอ้ ผ้าป่า ดีกะ มะม่วงลำไย โอ้ เนาะ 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 ทำทุกปี๋เนาะ ผ้าป่ามะม่วงลำไย หลังคาละ 300 บาท อ๋อ เจ้า เจ้า ดีแล้ว มันมี ดีแล้ว 16 หมวดก่อนนะเจ้า โอ้ 300 บาทได้หลายตังค์เนาะ เจ้า เจ้า เปิ้นจะเอาไปทำบุญต่อ เออ ไปวัดหั้นวัดนี่ ดีแล้ว มีอันนักกะเจ้า บ่ได้เก็บ บ่เก็บเตื้อเดียวเตื้อเอี้ยเจ้า เจ้า สาธุเน่อแม่ เจ้า กราบไหว้สาเน่อ เจ้า กราบไหว้สา สาธุ สาธุเจ้า เจริญปอนแม่จันปางิ้ว อ้าว ไหว้สาเจ้า ฟังอยู่ ว่าวันนี้สีที่อีทกันนี่ นั่นน่ะ อีทกะ เออ ไปกลับไปเถิงปุ้นมานี่ก็บ่ได้พักกำเจ้า เจ้า เจ้า เอง พักผ่อน พักผ่อน เจ้า จะเป๋นลมเป๋นแล้ง เออ ขอบคุณเยแม่เน่อเจ้า เจ้า ฟังอยู่ แม่ก็ฟังอยู่ โอ้ เออ สาธุเน่อ โอ้ สาธุเจ้า ธรรมะเปิ้นจัดเหมาะนะ หันแล้วกะ เจ้า หันแล้ว เออ เจ้า เจ้า หันแล้วในเฟซแล้ว เออ เดี๋ยวจะส่งไปหื้อแหมชุดนึ่ง เจ้า สาธุนะแม่นะ เจ้า ฟังอยู่ สาธุเน่อ สาธุบุญด้วยเน่อ เจ้าแม่ อ่ะ สาธุ ใจ๋นี่ตึกอะ เออ เออ ปัจจัยบ่เถิงเตื้อ เออ เจ้า เจ้า ปัจจัยบ่เถิงเตื้อ อดเอา อีหล้าว่าใด วันตี้ 24 มาก่อน วันตี้ 24 ไปนึ่งเจ้า โอ้ จะได้ ดีเจ้า เอาโรงทานไปเน่อ เอาลูกชิ้นไป เจ้า ดีละ เออ คือเติงหาจะโทรหาอยู่ก็ บอกอี่ป้อนะ สาธุเน่อหล้านเน่อ เจ้า เจ้า อ้าว สาธุ บุญรักษา เจ้า อ้าว เวลาหมด หมดเวลา วันพูกจะไปหนองห้าเนาะ บ้านหนองห้า โทกหัวจ๊าง บ้านหัวทุ่งเนาะ หมดเวลาแล้ว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง